చాలామంది మైగ్రేన్ తోటి ఇబ్బంది పడుతూ ఉంటారండి. స్ట్రెస్ వల్ల కానీ, సరిగా నిద్ర లేకపోవడం వల్ల కానీ, లేదంటే వాతావరణంలో చేంజ్ వచ్చినా కూడా మనకి మైగ్రేన్ అనేది ట్రిగ్గర్ అవుతూ ఉంటుంది. సో అలాంటి వాళ్ళకి నాడీ శోధన ప్రాణాయామ బెస్ట్ ప్రాణాయామ అండి. సో దీన్ని మీరు డైలీ 15 to 20 మినిట్స్ ప్రాక్టీస్ చేస్తూ ఉంటే మీకు మైగ్రేన్ నుంచి రిలీఫ్ వస్తుంది. సో అది చేయడం కోసం మీరు ఏదైనా కంఫర్టబుల్ పొజిషన్లో స్పైన్ స్ట్రైట్గా పెట్టేసుకొని కూర్చొని లెఫ్ట్ హ్యాండ్ని చిన్ ముద్ర అంటాము. సో ఇండెక్స్ ఫింగర్ని తమ్ముని ఇలా టచ్ చేసి మిగతా 3 ఫింగర్స్ స్ట్రైట్గా పెట్టేసుకొని మీ థై మీద ముద్ర పైకి ఉండేలాగా పెట్టేసుకోండి. రైట్ హ్యాండ్ని విష్ణు ముద్ర అంటాము. ఇండెక్స్ ఫింగర్ని మిడిల్ ఫింగర్ని మీ బేస్ ఆఫ్ ద థంబ్ దగ్గర పెట్టేసుకొని నోస్ దగ్గర ఇలా పెట్టేసుకోండి. రైట్ సైడ్ మీ థంబ్ ఉంటుంది, లెఫ్ట్ సైడ్ ఆఫ్ ద నాస్ట్రిల్ రింగ్ ఫింగర్ ఉంటుంది. ఫస్ట్ లెఫ్ట్ నుంచి ఇన్హేల్ చేసేసి రైట్ నుంచి ఎక్స్హేల్ చేయండి. మళ్ళీ రైట్ నుంచి ఇన్హేల్ చేసేసి లెఫ్ట్ నుంచి ఎక్స్హేల్ చేయండి. ఇలా మెల్లగా చేస్తూ ఉండాలండి. సో ఇలా మీరు ఎన్ని రౌండ్స్ చేయగలిగితే అన్ని రౌండ్స్ ప్రాక్టీస్ చేస్తూ ఉంటే మీకు మైగ్రేన్ నుంచి రిలీఫ్ వస్తుంది. హరి ఓం.